สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องอลินเนาะ ตอนเช้าพี่น้องเอ้ย แต่เช้าเลยพี่น้องเอ้ย ตอนนี้ก็ประมาณ 5 โมงแล้วเนาะพี่น้อง 5 โมงน่ะสิแจ้งพี่น้อง ตอนอัน ฤดูอันเดือนนี่นะ เดือน 6 หาเดือน 7 ช่วงดำนานี่ 5 โมงนี่สิแจ้งพี่น้อง ปาดโธ่ ยังเยื้องไฟอยู่เลยพี่น้องเอ้ย แจ้งแล้วยังเยื้องไฟไต่หาเห็ดอยู่พี่น้อง ไฟมาเมะมาเมะอยู่ในเล้า ข้างหนองนะพี่น้อง มาตื่นแต่ดึกลุกแต่เช้าพี่น้องเอ้ย มื้อนี้สิมาป้านคันนาแถมคัน ป้านคันนาขาดพี่น้อง เฮาสิเอาท่อมาใส่บาดนี้พี่น้องเอ้ย บ่มีเงินซื้อท่อปูนพี่น้อง เอาท่อ หาท่อไม้นี่แหละมาใส่พี่น้องเอ้ย ท่อปูนมันแพง อันนี้เฮาบ่ได้ซื้อพี่น้อง ตัวนี้เฮาบ่ได้ซื้อเนาะ ท่อปูน ท่อไม้นี่ ไปตัดเอาโลดพี่น้อง อยู่นา อยู่บ้านนี่พี่น้อง กล้าเฮาก็กำลังยาวนะพี่น้องเนาะ กล้าก็กำลังเขียว ของน้องกันกระเทยนมโตนั่น ใกล้สิได้ดำแล้วเด้อพี่น้องเอ้ย เขียวกะจีคักงาม นี่ก็กำลังพี่น้อง กล้าตาบักใหญ่เลยพี่น้อง หม่องถี่หม่องห่าง ตามันใหญ่หว่านบ่เถิง ก็เลยหม่องถี่หม่องห่างเนาะ น้ำก็คันมีกล้าก็ช่วงนี้ดำได้หลายพี่น้อง เต็มไฮ่เต็มคัน ของน้องกันนะพี่น้องเอ้ย แต่ของเฮา น้ำเฮาป้านอัดบ่ทันเนาะพี่น้องเนาะ เนี่ยพี่น้องเอ้ย กันน่ะก็ตื่นแต่เดิกพุ้น เฮาก็ย่างเมือพี่น้องเอ้ย ผู้หาเห็ด ย่างแพงแวมแพงแวมเมือ เฮาก็ปิดไฟโคมย่างเมือ โอ้โธ่ สุดยอดเลย ปีนี้ไผก็เฮ็ดนาหว่านหลายพี่น้องเอ้ย ส่วนมากเขาสิเฮ็ดนาหว่านปีนี้ ส่วนน้อยก็นาดำ แต่ว่าปีนี้ก็สิดำเอาพี่น้องเอ้ย ว่าให้น้องสลายกับผัวกับแฟนเพิ่นมาเฮ็ดให้เนาะ มาดำซอย แต่ว่าเพิ่นบ่ทันได้มาตอนนี้ เพิ่นก็ยังยากเวียก เพิ่นยังยากเวียกอยู่บ้านเพิ่น บ้านปู่ย่าเพิ่นเนาะ เฮาก็สิเริ่มมาอัดน้ำแล้วพี่น้อง ใส่ท่อเลย โอ้ย ท่อก็ใส่สั้นนะดิพี่น้องเอ้ย ตัดสั้นนี่เลยนะ บ่วิดฮอดคันไถนา ตัดสั้นโพด ไม้ท่อนเดียวเนาะ เฮาจ่งไปใส่ปองนะน้ำนะ ที่ไม้กายนะ แล้วเฮาก็มาใส่ท่อนนี่นำ ก็เลยแบ่งกัน ก็เลยท่อนนี่ก็เลยบ่ใหญ่ บ่ยาว บรรยากาศยามเช้าๆ พี่น้อง คนอื่นอาจสิไปหาเห็ดเนาะ แต่ว่าเฮานี่เฮ็ดเวียกพี่น้อง บ่ได้ไปพี่น้อง แล่นใส่เวียก แล่นใส่ลูกพี่น้อง สบายดีพี่น้องเอ้ย โอ้ย ตัดกันโพดแล้ว ก็บ่รอโลด สั่นเพลงก็ได้ โอ้ ตื่นมาแล้วเปิดเพลงโลด บ่รอว่าซั่น ตื่นมาบ่รอ จักรถเข็นเด้ จักสิติด พี่น้องเอ้ย ป่องน้อยๆ ก็บ่ได้น้อยเด้อพี่น้องเด้อ 10 ปลายรถแล้วยังบ่แล้วอยู่พี่น้องเอ้ย ตอนนี้ก็จน 6 โมงครึ่งแล้ว ชั่วโมงหนึ่งแล้วพี่น้องอยู่ในนี่นะ ยังบ่แล้วอยู่ ผู้วินออกมาให้ผู้วินยู้ดินซอยพี่น้อง 10 ปลายรถ ผู้วินเฮาก็ได้สามสี่รถนะพี่น้องเนาะ มาถมมาแล้ว 10 ปลายรถยังบ่พออยู่พี่น้องเอ้ย คือว่าป่องน้อยๆ หนึ่งเนาะ ทั้งขุดทั้งยู้ก็ยังบ่พออยู่พี่น้อง ถือว่าเฮา แต่ว่าเฮาก็เฮ็ดคันใหญ่ขึ้นกว่าเก่าเนาะพี่น้องเนาะ เพราะว่าทางนี้มันสิมักขาด เพราะว่ามันค่อยมาทางพี้พี่น้องเอ้ย น้ำนั้นมันสิมาแต่ทางนี้ มันบ่ลงตรงเลยพี่น้อง คันแม่นเฮามีเงินก็ เฮาสิเบิกเฮ็ดไฮ่นั้น ไฮ่นาแปลง ไฮ่นาใหญ่ นาใหญ่นี่สิอันดันดินมาทางนี้ แล้วสิเฮ็ดหม่องน้ำโตนนะ เฮ็ดคลองลงไปพุ้นเลยพี่น้องเอ้ย สิบ่ให้อันนั้นเนาะ เอามาขึ้นพี้ มาขึ้นอยู่แจพี้ อีกรถหนึ่งก็เต็มเลยอะ ไปเลยพี่น้องเอ้ย สวยเลย ปั่นข้าวปั่นน้ำ อันนี้ก็สิไปเฮ็ดเวียกใหม่ต่อเนาะพี่น้อง พบพ้อกันคลิปหน้าพี่น้อง บ๊ายบาย